기다려봐봐. 이거는 내가 오늘 방송 컨텐츠로 쓰려고 좀 만들긴 했는데, 자, 어휴, 이손이 빨리. 짤은 내가 본 거 있음. 아니, 그거는 마겔에 올라온 거잖아. 유트겔에. 근데 이게 정확히 얘기하면은 내가 이제 정리를 해놓은 거야. 그 외에 공개 안 된 것들이 있어. 이렇게 얘기하자면은, 이거를 보면 되겠지. 12개 동시에 움직이는 거. 아, 그거는 말고, 그거 말고, 다른 짤이 있다고, 이손님. 자, 정확히 얘기를 하자면은, 북미 마비노기 해킹 사고가, 어, 3월 12일 날 갑자기 점검을 해. 어. 그리고 3월 13일 날 계정 정지 8명이 당했다고 공지가 떠. 근데 3월 15일 날 타이밍이 딱 저 또 다른 아이디로 어, 저 GM 타이틀 들고 나타나. 근데 GM 타이틀을 저거를 어떻게 달았는지 모르겠어. 그거를 어떻게 계정과 연동을 했는지 모르겠지만은 굉장히 실력이 좋은 애인 것 같아. 그래가지고 계속 점검하고 오늘 이제 공지가 이제 어저께 나왔어. 어저께 나왔고 이제 뉴스 보도가 25일 날 나왔지 이제. 어, 25일 날. 근데 이제 다음 스샷을 보도록 하겠습니다. 다음 스샷은 이런 건 처음 보잖아. 이런 거는. 72시간 점검보다 심하네. 이런 건 처음 보잖아. 북미 마비노기 클라이언트 사고가 이렇게 시작이 된 거라고 보면 돼. 근데 국내 커뮤니티에서는 뭔가 얘기를 뭘 뿌리겠다? 뭐 정확히 얘기 어떻게 와전이 됐는지는 모르겠는데 어 처음에 이제 이렇게 해킹을 했던 북미 마비노기 해킹을 했던 사람이 이런 메시지로 또 등장을 해. 어 재미나이가 번역을 해줬는데 어이 운영진들 누구를 정지시켰는지 대해서는 거리낌 없이 투명하게 잘 밝히더군. 그런데 지금 이 발생하고 있는 이 서버의 안정성 문제에 대해 투명한 설명은 어디 갔나? 이러면 얘는 무슨 어 지가 무슨 뭐 대단한 줄 알고 어 대단한 줄 알고 어 이런 짓을 했다는 건데 그러면은 내 목표는 너희가 매달 내는 투명성 보고서에 정지된 사람으로서 500이라는 숫자를 채워주는 거야. 그러면 얘가 그러면 북미 마비노기를 해킹을 했다는 의도가 무슨 뭐 아이템 때문에 뭐 해킹을 했다라고 뭐 하지만은 자기가 어노미너스인 줄 아는 듯. 그래가지고 이제 뭐 그렇게 하는데 이제 다음 스샷 볼게요. 다음 스샷은 예. 그 해킹범이 그렇게 얘기합니다. 예. 운영진들한테 IP 인증 시스템 빨리 고치라고 전에 내가 버그나 핵으로 재료 아이템을 더 찍어내서 게임 경기의 밸런스를 망치기 전에 말이야. 도대체 이게 무슨 의미일까요? 이게 무슨 의미인지는 어 무슨 의미일까? 얘가 뭔 아이템을 뭐 복사했다는 그 유저의 말은 있거든. 그 국내 커뮤니티에. 그러니까 결국은 나 지금 북마종 2개 먹고 존나 지금 심장이 벌렁벌렁 거리는데 뭐 아무튼 어 게임 경제 밸런스를 망치기 전에 말이야. 뭐 이렇게 해커가 또 얘기를 하고 정확히 하면 이렇게 뭐 이렇게 테러하는 짓을 했는데 저 위에 삽이나 저거는 이제 그 GM 닉네임인데 사비나는 이미 이전에 그 북미 서버 테달검 그 주동 그 사건 그 테달검을 받은 사건의 이벤트 연 당사자가 이제 당사자인데 뭐 넥슨을 떠나는 걸로 알고 있고 어쨌든 이렇게 북미 서버 해킹을 이렇게 합니다. 근데 아직까지도 나는 의심이 드는 게 그겁니다. GM 타이틀 들고 어떻게 나타났나. 어. 그래서 이제 다음 스샷을 보도록 하겠습니다. 예.
어쨌든 이 북미 마비노기를 해킹한 해커가 어? 마치 그거 같아. 그 블루아카이브 그 코유키 사태라고 있어. 코유키 그 누가 이제 블루아카이브 서버를 뭐 해킹해가지고 코유키로 도배를 한 사건이 있거든. 근데 걔는 뭐 그냥 모르겠어. 그 서버 해킹해가지고 뭐 취약점이 있다라고 뭐 알려주기 위해서 했는데 얘는 도대체 왜 북미 서버를 왜 이렇게 해킹을 했는지 정확한 의도를 알 수가 없어요. 예, 알 수가 없고. 뭐 일단 이렇고. 근데 뭐 스샷 많은 것도 없어. 그냥 이 정도 받았어. 근데 이제 가장 제일 중요한 거는 이제 26일, 26일, 26일 아니고 3월 12일, 이게 그 최초의 그 공지야. 밴을 당했다는 최초의 공. 근데 저 8명이 처음에는 북미 유저들이 딱 생각했을 때는 저건 해킹이 아니다. 분명히 뭔가 마비노기 내에서 뭔가 이용약관을 위반했기 때문에 뭔가 다른 이유로 계정을 정지당했을 거다. 우리나라는 그 아이디 별표 가리고 보여주잖아. 근데 얘네는 그게 아니야. 얘네는 그냥 숫자로 알려줘. 어. 숫자로 알려주니까 뭐 어떻게 알겠어. 숫자로 알려줬는데 그럼 누가 정지를 당했는지 모르거든. 근데 이제 그 북미 서버 이제 해킹을 한 애들일 거라고 이제 유저들이 막 디스코드에서 막 북미 막 공식 디스코드 막 수다를 떨어 막 그래가지고 나도 맨 처음에 이제 이 해킹 사고 터졌을 때 이제 북미 애들한테 물어보니까 맞아 그거야. 그래가지고 이제 오늘 뭐 서버 재부팅을 이렇게까지 그러니까 점검을 진짜 뭐 엄청 계속 했거든 얘네들이. 그래가지고 최근에 이제 기사 나온 걸로 봤는데 넥슨 한국 본사하고 미국 넥슨하고 이제 그 그 해킹범을 조지려고 지금 단단히 지금 준비하고 있다는 기사를 봤는데 이게 여러분들 참 되게 아쉬운 게 뭐냐면요. 해외 서버에 있는 컨텐츠들은요, 다 한국 서버에서 받아가지고, 예, 받아서 업데이트를 합니다. 근데 미국 서버 클라이언트가 이렇게 터졌다? 한국 서버도 안 털릴까, 과연? 요번에 북미 서버는 좀 보안을 좀 세게 잡아놨던데? 패치할 때, 그 서버 점검, 다 저거 서버 점검할 때 보안 패치를 좀 많이 했더라고, 보니까. 그래서 이제 나는 이게 걱정이 되는 게 뭐냐면은 저 당시에 이제 저거 북미 서버 해킹했던 애가 한국 서버도 해킹할 것이다라고 지가 그래 놓고서는 한국 서버 했다는 그게 없어. 왜? 한국 서버는 우리나라는 알잖아요. 회원가입할 때 어? 쟤는 다이렉트 X 없어서 그런 듯. 주민등록 주민등록 그것도 해야 되죠. 인증해야지. 근데 걔가 인증할 게 뭐가 있어? 무슨 뭐 한국 서버 유저 아이디 빌려가지고 그걸 들어와가지고 그걸로 뭐 할 거야? 뭐 그럴 가능성도 있겠지. 근데 나도 이제 저런 스샷 받고서 이거를 방송에다 얘기를 하면은 과연 어떻게 될까라는 고민을 하는 거야. 왜냐면은 이전에 뭐야 요번 마비노기 라이브 커넥트 할 때 북미 유저들이 와가지고 어? 노스 아메리칸 서버 공격당했다고 하고 나도 올리기도 하고 어떤 한국 사람의 북미 서버란 한국 사람이 이제 또 올리기도 했어. 근데 이제 이게 클라이언트를 어떻게 연동을 해가지고 지 아이디에다 연동을 해가지고 GM 타이틀을 달고서 정말 해킹을 할 정도라면은 이거는 어 굉장한 실력을 가지고 있는 거거든. 근데 이제 한국 넥슨이 저렇게 미국 넥슨하고 해가지고 조진다라고 하면은 그 결과가 어떻게 될지는 모르겠지만은 일단 걔는 일단은 인생 조졌다라고 보면 되지. 미국 법 진짜 무섭지 않나?
우리나라 법보다 아주 그냥 살벌하던데? 걔네는 만만치 않어. 그 손해배상이라는 게 이게. 아무튼 진짜 이게 역대 마비노기 점검 진짜 아까 미소님 말하는데 72시간보다 더 심한 거는 아니거든. 내가 봤을 때는. 왜냐면은 얘네가 이게 북미 마비노기가 해킹을 당하고 클라이언트가 이렇게 그러니까 북미 마비노기 클라이언트가 해킹을 당하고 이렇게까지 점검을 했으면은 보안 패치를 해줘도 문제가 있다는 거야. 그러면은 이 보안 패치를 어디서 했냐라는 거야, 이게. 제가 아까 전에 얘기했잖아요. 해외 서버 컨텐츠는 대부분 다 한국 본 서버에 있는 거를 가져다 쓰기 때문에 걔네들이 패치를 해줘야 돼요. 그리고 요즘 그런 피드백 관련해가지고 말씀드릴 게 뭐냐면은 이게 해외 서버 같은 경우에는 피드백을 그러니까 게임 유저가 이제 피드백을 이제 게임사한테 넘겨주면은 그게 한국 서버 그러니까 한국 넥슨으로 넘어가는 시스템으로 되어 있다 그러더구만. 그러면은 뭐 이거는 이거 보안 패치는 분명히 한국 넥슨에서 해줬을 거고. 근데 이거는 진짜 자칫하면 진짜 그 해커한테 한국 서버 아이디 누군가 진짜 한국 마비노기 싫어가지고 최동민 디렉터가 싫어가지고 아이디 빌려줬다가는 진짜 한국 서버도 이렇게 될 수가 있다는 거야 이게. 똑같은 클라이언트를 쓰는데 지금은 어떤지 모르겠어. 지금은 클라이언트를 분해를 못하니까. 근데 똑같은 형식으로 되어 있으면은 언제든지 한국 서버도 누군가 해커에 의해서 정말 이런 일이 터질 수가 있다는 거 아니야. 이게 무서운 거예요, 이게 여러분들. 왜? 하도 요즘 뭐 아이템 뭐 복사니 뭐 이전에도 그런 버그가 터졌는데 정말 정말 이런 일이 안 터질 거다라고는 안 터질 가능성 없다라고 보거든. 이게 만약에 한국 서버에서 일어난 일이라고 생각을 해보십시오. 진짜 이거는 그러면 대형 사고 친 거야. 이게 나름 마비노기 유튜버들한테는 되게 뭔가 그게 소스거리로는 되게 좋은데 자료가 걔네들이 별로 없으니까 이거를 못하는 거일 수도 있고 그렇긴 하지만은 결국은 이 이거에 대한 문제 그러니까 이 클라이언트에 대한 보호 조치 같은 것들이 필요하다. 단순히 언팩이 안 된다는 식으로 막아버리고 그렇게 해가지고 하는 거는 그거는 좀 아니다. 언팩이 안 되게 하면 뭐하니? 북미가 뚫렸어. 미국이. 마비노기가 그렇게 오래된 게임이야. 이런 거에 취약하다는 거지 결국은. 되게 취약한 거야. 아무튼 나 오늘 어? 나 북마정 지금 녀석 2개 먹었어. 나 뭔 일이야 이거?